आशी शतांश अधिक महिला स्वामीक प्रहार कर स्वामीक प्रहार कर न्यायसंगत आशी शतांश अधिक महिला घर हिंसार कथा स्वीकार कर स्वामीक प्रहार कर न्यायसंगत जरीप अनुसरी घर हिंसा उद्भव हुआ आटाइटको सचराचर कारणबूर आसिल शहुरेकक अपमान करा आरु घर आरु शिशुसकलक अवहेला करा एफाले महिलासकलक सबलीकरण करार बाबे तेउलुकर अधिकारर विषये आलोचना हैछे जदिउ घर हिंसार ऊपरत आईन कठोर करा हैछे राष्ट्रीय पारिवारिक स्वास्थ्य जरीपे आचरीत आईन प्रकाश करिछे जरीपर अधीनत तेलेंगानार दरे राज्यर 83.8% महिला निजे स्वीकार करिछे जे तेउलुकर स्वामीये तेउलुकक प्रहार कराटो उचित यार उपरियो कर्णाटकर 81.9% पुरुषर एक मतामत आछे राष्ट्रीय पारिवारिक स्वास्थ्य जरीपे जम्मू और काश्मीरके धरी 18 राज्यत महिला और पुरुषर मजत घर हिंसार ऊपर मतामत विचारिछिल एई राज्यसमूहर भितरत आछिल অসম, অন্ধ্রপ্রদেশ, বিহার, গোয়া, গুজরাট, হিমাচল প্রদেশ, জম্মু আর কাশ্মীর, কর্ণাটক, কেরালা, মহারাষ্ট্র, মণিপুর, মেঘালয়, মিজোরাম, নাগাল্যান্ড, সিকিম, তেলেঙ্গানা, ত্রিপুরা আর পশ্চিমবঙ্গ মহিলা আর পুরুষ সকলক জরিপটুত অন্তর্ভুক্ত করা হয়েছিল এটা সাধারণ প্রশ্ন সোধা হয়েছিল এজন স্বামীয়ে তেওঁর পত্নীক প্রহার বা হত্যা করাটো অনুমোদিত বলে আপনি ভাবেনে জরিপটুত বিভিন্ন পরিস্থিতিও অন্তর্ভুক্ত করা হয়েছিল ইয়াত কোয়া হয়েছিল যে আপনার মতে এজন স্বামীয়ে তেওঁর পত্নীক প্রহার করাটো অনুমোদিত যদি তাই নজনোয়াকৈ ঘরৰ বাহিৰলৈ যায় যদি তাই ঘৰটো বা লৰা ছোৱালীবোৰক উপেক্ষা করে যদি তাই তেওঁৰ সৈতে তর্ক করে যদি তাই তাইৰ সৈতে যৌন সম্ভোগ কৰিবলৈ অস্বীকাৰ করে যদি তাই সঠিকভাৱে ৰান্ধিব নোৱাৰে যদি তেও আন কারোবার সৈতে সম্পর্কত আছে যদি তাইর শহুরেকর প্রতি অসম্মানের অনুভূতি আছে ফলাফলবুরে আপনার হতবাক করব জরিপটো 2019 আর 2021 সনের ভিতরত করা হয়েছিল যার ফলাফল যা বুধবারে প্রকাশ করা হয়েছিল তেলেঙ্গানার সর্বাধিক সংখ্যক মহিলাই অর্থাৎ 83.8% মহিলাই স্বীকার করেছিল যে তেওঁলোকর স্বামীয়ে তেওঁলোকক প্রহার করাটো সঠিক আছিল হিমাচল প্ৰদেশত এই প্ৰশ্নটোৰ ওপৰত মহিলাৰ সন্মতি আটাইতকৈ কম আছিল ইয়াত মাত্ৰ 14.8% মহিলাইহে ঘৰুৱা হিংসাক ন্যায়সংগত বুলি বিবেচনা কৰিছিল তদুপৰি কৰ্ণাটকৰ সৰ্বাধিক সংখ্যক পুৰুষে অৰ্থাৎ 81.9% পুৰুষে ইয়াক ন্যায়সংগত কৰিছে অন্যহাতে হিমাচলৰ মাত্ৰ 14.2% পুৰুষে ঘৰুৱা হিংসাক ন্যায়সংগত কৰিছে 2018 চনত 52% মহিলাই বিশ্বাস কৰিছিল যে ঘৰুৱা হিংসা সঠিক আছিল একেধৰণৰ জৰীপৰ ফলাফল 2018 চনত প্ৰকাশ কৰা হৈছিল জৰীপটো 2015ৰ পৰা 2016ৰ ভিতৰত সম্পূৰ্ণ হৈছিল ইয়াৰ মতে 52% মহিলাই তেতিয়া বিশ্বাস কৰিছিল যে এজন স্বামীয়ে তেওঁৰ পত্নীক প্ৰহাৰ কৰাটো উচিত অন্যহাতে মাত্ৰ 42% পুৰুষে ইয়াক লৈ সন্মত হৈছিল